แล้วก็ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ ตี้ได้เปิ้นเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ต้องขอขอบคุณอนุโมทนาต่อสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมได้ฮับฟังอย่างสะดวกสบาย บางท่านบางคนก็ยังนอนฟังอยู่ ก็บ่เป๋นหยัง ต๋ามสะดวกสบาย ต๋ามอัธยาศัย จะนอนฟัง จะนั่งฟัง จะยืนฟัง ทำก๋านทำงานไปตวย ฟังไปตวย ก็เป๋นความสะดวกสบายของปอออกศรัทธาญาติโยมตังหลาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เจ้าหน้าตี้ทุกท่าน ตี้ได้นำเอารายก๋านนี้ไปเถิงบ้านเถิงจอง เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมตี้ได้ฮับฟัง วันนี้เจ๊านี้ก็มาเร็วหน่อย วันนี้ผู้อำนวยก๋าน ท่านพระครูอภิวัฒนวิกรม ได้ขอหื้ออาตมาเริ่มตั้งแต่ 5 โมงไปเนาะ 2 ชั่วโมง เหมาไปตี้ 2 ชั่วโมง ว่าอย่างนี้ ก็เลยฮับภาระ ผู้อำนวยก๋านคงจะติดศาสนกิจอย่างสักอย่าง ก็เลยได้มาปบปะกับคณะศรัทธาสาธุชนตังหลาย เริ่มตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิง 7 โมง ปอออกศรัทธาญาติโยมตังหลาย วันนี้อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องแมวคนคำมาเตสน์เตสนาตี้คงค้างไว้ วันนี้คงจะเป๋นสองช่วง วันนี้ได้ฟังสองผูก มันมีเถิง 10 กว่าผูก ปอออกศรัทธาญาติโยมตังหลาย วันนี้เฮามาเถิงต๋อนตี้สาม ต๋อนตี้สาม ต๋อนตี้สองตี้ได้เตสน์ไปเมื่อวันตี้ 6 ละ ตั้งแต่วันตี้ 6 ธันวาละ ปอออกศรัทธาญาติโยมตังหลาย พอมาเถิงเจ๊าวันตี้ 13 วันจันทร์ตี้ 13 เปิ้นก็ขอเวลาไป ขอเวลาไป บ่ได้เตสน์สักกำ เว้นมาเถิง 10 กว่าวัน มาเถิงแมวคนคำวันนี้ เว้นหนึ่งจั๋นทร์ มาเถิงวันจันทร์วันนี้วันตี้ 20 คงจะหลงลืมไปพ่อง ในต๋อนตี้สองตี้ผ่านไป จะขอทบทวนเรื่องราวของแมวคนคำ พญาแมวคนคำ ต๋อนตี้สองนั้น พญา หลังจากตี้พญาสุทัศนะ พญาสุทัศนะเนี่ย มีมเหสีเถิงสองคน คนแรกจื้อว่านางปทุมมา คนตี้สองจื้อว่านางภากิยะ เป๋นเมียน้อย มเหสีคนเก๊ามีลูกสองคน จื้อว่าขัตติยะ เมื่อเจ้าขัตติยะเกิดออกมาแล้ว มีแมวเกิดตวยมา แมวขนเหลืองงาม เป๋นแฝดอีกเด้อ คนนึ่งเป๋นคน คนนึ่งเป๋นสัตว์ เป๋นแมว หลังจากตี้เกิดมาแล้ว หมอโหรก็ทำนายตายตั๊กว่า โอ้ ก็บ่เป๋นหยัง จะได้มาผดมาผาย อยู่ดีมีสุข เถิงจะเป๋นสัตว์เดรัจฉานก็ต๋าม อยู่มาหลาย อยู่มาประมาณปี๋นึ่งอะ นางปทุมมาผู้เป๋นแม่ก็ตะลงพยาธิเจ็บป่วย เอาหมอตี้ไหนมายกมายาก็บ่ใค่หาย พยาธิกับเนื้อกับตั๋วก็เป๋นด้วยวิบากกรรมจาติก่อน ทำหื้ออายุบ่ยืนยาวของนางปทุมมาก็ปอมัน อาก๋านเจ็บป่วยนั้นหนักเข้าหนักเข้าจ๋นในตี้สุด นางปทุมมาผู้เป๋นแม่ก็ได้ต๋ายไป ต๋ายละลูกไปยังอายุก่ำลังได้ขวบได้ปี๋ พญาสุทัศนะและลูกขัตติยวงศา โอ้ ร้องห่มร้องไห้เสียอกเสียใจ๋ เสียอกเสียใจ๋ตี้ลูกยังหนุ่มยังน้อยอยู่ โอ้ พญาก็เสียใจ๋ พร้อมกับลูกๆ น้อยอยู่เนี่ย พญาสุทัศนะได้ส่งสการตานคาบยังศพของนางปทุมมา ต๋ามจารีตประเพณี ทีนี้ขอย้อนกล่าวเถิงนางภากิยะ อันเป๋นเมียน้อยของนางสุทัศนะ ของพญาสุทัศนะ หลังจากตี้นางปทุมมาเสียจีวิตไป โอ้ นางก็ขึ้นมาเป๋นเมียตี้ใหญ่หน่อยนะ นางภากิยะออกหน้าออกต๋า ทำมามีบทบาทแสดงความอิจฉาริษยานักขึ้น อยู่ต่อมานางภากิยะก็ได้ตั้งครรภ์ เอาละ มีลูกขึ้นมาละ มีตั้งครรภ์ขึ้นมาครบก๋ำหนดคลอดก็คลอดออกมา คลอดออกมาเป๋นแม่ญิง จื้อว่านางเกสี เมื่อนางเกสีได้สักปี๋ได้ขวบ ก็นางภากิยะใหญ่ เป๋นนางภากิยะอยู่ เลี้ยงลูกเกสีมา นางมีกำกึ๊ดกำอ่านตี้บ่ค่อยดีนะเฮ้ย บ่มีความอิจฉาริษยา ว่า กึ๊ดว่าเมื่อบุญของพญา เจ้าพญาผู้เป๋นสามี คือพญาสุทัศนะ เมื่อพญาเสียจีวิตไป ทรัพย์ทุกสิ่งทุกอย่างก็จะตกเป๋นลูกของเมียเก่ากา คือจะต้องตกเป๋นของเจ้าขัตติยะแหละ ลูกของเฮาก็จะตกล่อยแหละ แน่ นางมีความกึ๊ดอย่างอั้นละ บัดนี้ เอาละ เฮาจะต้องวางแผนหาวิธีก๋ำจัดลูกของพญา ของเมียคนเก่า ไปคบคิดกับอามาตย์ อามาตย์ผู้เป๋นอามาตย์เก่าก็ซ้ำเป๋นป้อของนางภากิยะแหมตวยละ โอ้ เข้าปี้เข้าคุยกั๋นไปโดย ป้อของนางจื้อว่านันตะ เป๋นเสนาผู้ใหญ่ในวัง สมคบคบคิดตี้จะวางแผนฆ่ายังกุมารผู้เป๋นลูกของเมียคนเก่า หลังจากตี้นันตะเสนาผู้ใหญ่ หันว่าพญา หันว่าขณะเนี้ย เมียคนเก่าก็ต๋ายไป บ่าเดี่ยวนี้มันหลงเสน่ห์ของนางเมียคน เมียน้อย ก่ำลังงมงายกับเมียน้อยอยู่ พอดีละ นันตะเสนาผู้เป๋นป้อของนางภากิยะ ผู้เป๋นเมียน้อยเนี่ย เข้าไปอู้ไปจ๋ากับพญาสุทัศนราชว่า บัดเดี่ยวนี้บ่ได้เน่อป้อต้านพญา จาวบ้านจาวเมืองเปิ้นล่ำลือกั๋นนะว่าลูกของต้านเนี่ย ลูกจากเมียเก่าตี้เกิดมาเป๋นสัตว์เดรัจฉานนี่นะ พร้อมตังสองปี้น้องนั่นน่ะ จะบ่ดีไปหน้าเน่อ เปิ้นเล่าเปิ้นลือกั๋น วุ่นวะวุ่นวาย ต่างบ้านต่างเมืองก็ฮู้ว่าพญามีลูกเป๋นสัตว์เดรัจฉานนี่นะ ต่อไปจะบ่มีใผมาคบค้าสมาคมตวยเน่อ อ้าว เสนาผู้ใหญ่อันเป๋นตี้เคารพนับถือของพระต้านพญา อันเป๋นป้อของเมียน้อย มาเล้ามาโลมพญา พญาบ่ได้กึ๊ดทีละ ด้วยความงมงาย ด้วยความหลงในกามคุณของนางเมียน้อย พร้อมกับนั้นถูกมนต์เสน่ห์ตวยก็อย่างใดก็บ่ฮู้ คล้อยไปต๋ามกำอู้ของนันตะเสนาผู้ใจ๋บาป หลงคบคิดกั๋นนะ จะนำเอาสองลูก อันมีเจ้าขัตติยะและแมวขุนคำไปใส่แปไหล ไปใส่แปไหล ตกลง หื้อเสนาอามาตย์ยับเอากุมารขัตติยะ แล้วพร้อมด้วยแมวขุนคำไปใส่แปไหล ไปใส่แปไหล หลังจากเอาไปใส่แปไหลแล้ว พญาสุทัศนะสั่งหื้อเอาลูกตังสองเนี่ยไปลอยดังตี้กล่าว หลังจากตี้เอาไปใส่แปแล้ว โอ้ ปอออกศรัทธาญาติโยมตังหลาย แปนั้นก็ไหลไปต๋ามกระแสแม่น้ำ สองกุมารนั้นจะเป๋นต๋ายร้ายดีอย่างใด ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนา เรื่องพญาแมวขนคำต๋อนต่อไปนะ ปอกศรัทธาญาติโยมตังหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอตตะกะโรติ อะหัง สัมมาสัมพุทโธติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นเข้ามาตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา อันเป๋นกำสอนของพระบวรสัมมาสัมพุทธเจ้า มาเถิดมาเล่าเตสนา ต๋อนตี้พระนางมหาสาลีกะอาหสัตถา อันว่าสัพพัญญูต๋นเป๋นเก๊าติโลกาจารย์ ได้ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนาปางหลังนั้นไส้ เฮาตุ๊กข์ไร้ไม่เข็ญใจ๋ ถูกใส่แปไหลน้ำกว้าง ดูอ้างว้างสุดหูสุดต๋า ส่วนหน่อพุทธาจุมปูราชกับแมวตั๋วอาจขนคำ ถูกใส่แปไหลล่องไปต๋ามจ้องวังธาร บ่เมินบ่นานจ๊าก็เข้าป่าดงตัน ยามต๋าวันดาค่ำ นกน้อยพร่ำหากร สองภูธรน้อยนาฏน้ำต๋าหยาดลามไหล ผ่อไปได้ซ้ายขวาสุดหูสุดต๋าไปหน้า หันแต่ฟ้ากับน้ำลมมาซ้ำปั๊ดตี๋ ฝนก็มาตกหาใหญ่เปียะเสียงไขว้ดงดาน หน่อโพธิญาณน้อยนาฏถูกฝนสาดเปียะหำ แมวขนคำจ๋นป๊อหนาวป๊อสั่นสะต๊านลั่นตังตั๋ว ฟ้ามืดมัวจุติ บ่แจ้งถี่หันไหน สายฟ้าใสวาวา ผ่ามามาบเสียงดังๆ มีเสียงดังกะเกิน ดังจักฟื้นดงรี ลมมาตี๋เปแปรปรัน ปุ่มเปือกลั่นเฟือนคอน จักนั่งจักนอนก็บ่ได้ พระตี้ไหว้ขุนธรรม แมวขนคำตั๋วน้อย ไห้สะซ้อยเจ็ดน้ำต๋า บ่จั้งจ๋ากล่าวอู้ กอดกั๋นอยู่งันๆ ก็มีหั้นแลนา ตะตา ในกาละยามนั้น ลมอันใหญ่แรงล้ำ ก็มาปั๊ดซ้ำวาวาด แปแตกขาดบัดเดี่ยว น้ำไหลเจี้ยวล้ำมอก แปแตกออกขาดจาย จุมน้ำหายกว่าจ้อย เจ้าหน่อน้อยจุมปูราช แมวตั๋วอาจขนคำ ปานำปั๊ดน้ำไหลกว่า บ่เนินจ๊าน้ำนา แมวและมาขัตติยวงศา ก็มรณาม้วยม้าง ไหลมาค้างอยู่ตี้ดอนทราย สากุเตวราชา เมื่อนั้นพญาอินตาธิราช นั่งแต้นอาสน์เมืองบน คะนิงต๋นขวาดฮู้ ย้อนตี้นั่งอยู่เมินนาน หากสัญญาณวูร้อน เป๋นดังก้อนหินผา ต๊าวขุนอินตาบุญใหญ่ คะนิงไขว้ใจ๋หมาย ว่าคนญิงจายลูกหล้า ใจ๋หยาบจ๊าสามัญ บ่ร่างจักผานผาบสุ มาจิ่ง มาจิ่งลู่กำผัน เอาโขงสวรรค์เมืองกว้าง เปื้อจักม้างต๋นโก หื้อต๋นบุญจู๋น้อยใหญ่ สมปานไปมีนา ได้เครื่องกาต่ำก้อย ตุ๊กจ่องห้อยเบียนขวี ต๊าวบุญมีอยู่ฟ้า หรือไหว้หน้าลงดู ผ่อจุมปูโลกใต้ พับเสียงไขว้โลกา พญาอินตาก็หันหน่อ พุทธายอดซอย ต๋ายกัดก้อยเมือมอน ก๋างเกาะดอนใหญ่กว้าง ตี้จิ่มข้างต๋น ต๋นจะดอนทราย มีแมวต๋ายคว่ำหน้า ต๊าวอยู่ฟ้าอินตา พิจารณาฮู้รอด ว่าต๋นเจ้ายอดตรงญาณ สร้างสมปานมาบ่ขาด ได้ไม้หมาดเครื่องขี เจ้าบุญมีนี้เล่า จักเป๋นพระเจ้าตรงโกน จักมาหนุนโผดโลก หื้อป๊นโศกโศกา นำสัตตามวลหมู่ หื้อได้อยู่สุขเจยบาน ต๊าวมัคควานบุญใหญ่ คะเนงไขว้ในใจ๋ ว่าหน่อหอใจ๋นิสัย กั๋นบ่จ้วยไว้จุนน ปางไปลุนเมื่อหน้า จาวโลกล้ามนุษย์สา จักติฉินนินตากล่าวอู้ว่า ต๊าวกิ๋นกู้เมืองสวรรค์ ได้เล็งหันตี้จั๊น เต้าดักอยู่หันได้ได้ ต๊าวบุญผายกึ๊ดแล้ว ก็กากาดแก้วผายผาน จากสวรรค์เตดต้องลงสู่ห้องเมืองคน ลางภายก๋างไพศาลป่าไม้ ตี้เจ้าหน่อไท้เมือมอน ก๋างเกาะดอนทรายใหญ่กว้าง ก็มีหั้นแลนา กั๋นว่าลงมาลอดแล้ว ต๊าวต๋นแก้วเอราวัณ รีบไปผันกลับก๋ายเป๋นคนจายเฒ่าแก่ ปานดำแดงแผ่เต๋มตั๋ว มีผมหัวอันหงอกเขี้ยวฟันออกก๋างยาน เยียะเป๋นนายพรานป่าเซา มาหาหน่อเนาบุญมี แล้วพญาอินตาก็เอาน้ำต้นกัณฑีมาหดหล่อ บ่เมินบ่นานหากก็ฟื้นคืนมา ลุกนั่งมืนต๋า ต๊าวอินตาธิราชก็เอาน้ำหยาดเสี้ยงไขว้น้ำต้นใหญ่ใส่แมวโขนคำ ก็ปิ๊กฟื้นคืนมาดังเก่า ส่วนเจ้าหน่อเนาพุทธากลับคืนมาแล้วไส้ บ่ฮู้ใต้บ่ฮู้เหนือ ใจ๋ฝันเฟือพับแผ่ บ่ฮู้แน่ว่าเป๋นตางใด เล็งผ่อไปซ้ายและขวา ก็หันนายพรานดงหนาผู้เฒ่า คะนิงเล่าในใจ๋ว่า เป๋นฉันใดเล่านี้ แต่ก่อนกี้เมื่อวันวา เฮานี้นายังอยู่ตี้แก้วกู่แปไหล น้ำป่าไปละโลดละลาด แปแตกขาดเปปาง หน่อพุทธังกิ๋นกู้ก็ขวาดฮู้สัญญาว่าต๋นมรณามวยม้าง ไหลมาค้างอยู่ตี้ดอนทราย นายพรานเฒ่าหมายเตียวไต่มาปะใส่ต๋นกู ต๊าวอินดูโผดไว้ จึงฟื้นได้ปิ๊กคืนมา สัญญาขวาดฮู้ จึงเข้าไปสู่เร็วปัน สองมือผันก้มเกาไหว้นายพรานเฒ่าดงหนา แล้วก็ใค่จ๋าถามถอยว่า ต้านอ่อนอ้อยจ๋าหวาน พรานดงดานผู้เฒ่าก็บอกเล่าต๋ามเม แล้วแก้งไขว่าตี้ถามต่อว่า ดูราเจ้าน้อยหน่อใจ๋ราม เอาแมวงามมาเป๋นกู้ บ้านเจ้าอยู่ตี้ใด มันเป๋ นลูกไตติราช ลูกอามาตย์ หรือว่าลูกเสนา หรือเป๋นลูกหลานพญายศยาว ผาบแผ่นดาวห่อคำ เข้าดงดำเถื่อนถ้ำ ไหลล่องน้ำคงคามาประสงค์ได้จา มักใค่ฮู้หรือใค่ได้อันใด จุ่งจะไขบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ตี้นั้นหนอ ตรงญาณน้อยนาฏก็ถือโอกาสขียาลำดับมาตั้งแต่เก๊า ถลาบต่อเต้ารอดเถิงป๋าย โดยปริยายหลายแหล่ บ่เว้นแว่บังอำ พรานดงดำผู้เฒ่าฟังหน่อ พระเจ้าไขปาน มีใจ๋หวั่นต่ำก้อย จึงกล่าวถ้อยไขจ๋าว่า มนุษย์สามวลหมู่เกิดมาสู่ในโลกสงสาร ย่อมมีกรรมมาปานตกแต่งต๋ามเก๊าแห่งเวรกรรม อันกระตำบ่ผ่อนแต่จาติก่อนเดิมมา กรรมนานาหลายหลาก ย่อมจักลากญิงจาย หื้อผันผายเตียวต้องไปต๋ามจ้องของใผของมัน ยามบาปตันมารอด ย่อมถมอดเครื่องขี ยามบุญมีมาไขว้ เตียนย่อมได้สุขเจยบาน จักหมองผานกั้นอยาก หรือลำบากขีขม จักอุดมมั่งเต้า ย้อนกรรมเก่าปามานาแลนา ตี้นั้นหนอ พุทธาน้อยนาฏก็โอกาสจะถามยังพรานดงรามผู้เฒ่าว่า บ้านป้อเจ้าอยู่ตี้ไหน อยู่แดนใด ไก๋หรือว่าใก้ ขอป้อไท้ได้ไขปันคุณสวรรค์วิเศษ อันกระเปดลงมาก็ไขขียากล่าวจี้ว่า บ้านป้อนี้ไก๋โหน อยู่ป๋ายบนจั๊นฟ้า ต้าวบุญกล้ากล่าวแก่แล้ว ก็ลาเจ้าหน่อแก้วบุญมีเข้าดงรีดันกว่า รีบ่ายหน้าหายไปก็มีหั้นแลนา จุตะโก แม้นมีผู้มาจ๋ากล่าว ใค่ฮู้ข่าวปางหลังว่าหนอ พุทธังกิ๋นกู้ มีกรรมอยู่สังจา ต๋นพิจารณา ปิตาเจ้าฟ้าก็เอาหน่อหล้าห่อใจ๋ ใส่แปไหลน้ำกว้าง ได้ม้วยม้างเป๋นผี สุขมดีต้าวไท้มาจ้วยไว้ ปิ๊กคืนมาอันจา วิสัชชะโก ผู้จักมากล่าวแก่หื้อแจ้งแน่ต๋ามมีต๋ามบาลี แต่เก๊าได้บอกเล่าจาไข ว่าเหิงเมินนานจาติก่อน เจ้าน้อยอ่อนพุทธา เกิดเป๋นป้อนาผู้นึ่งไส้ อยู่เมืองใหญ่ปทุมธานี หอเฮือนมีอยู่สร้างตี้จิ่มข้างแดนนา บ่เคืองกากั้นอยาก บ่ตุ๊กข์บ่ยากเข็ญใจ๋ ยังมีในวันนึ่งไส้ ป้อนาใหญ่ไก๋กา ปาภริยาไปสู่ยังตี้อยู่นาต๋น เตียวเว้นวนรอบไขว่ ก็ไปปะใส่ฮังหนู คะนิงดูถี่ถ้อยหันลูกน้อยตั๋วแดงๆ ป้อนาแยงลืมเล่า ก็เอาไม้ตั้งแตงเข้าลังมัน หนูปากั๋นสะดุ้งสติฟุ้งเววา ตกลงมากับปื๊น พ่องไต่ขึ้นไปป๋ายเฟือย พ่องก็เลยตกน้ำ ร้องเรียกพร่ำอู้อี้ หนูน้อยมีบ่ใหญ่บ่น้อย บ่ตันใผผายผาน ก็ปากั๋นไหลล่องน้ำไป ไปต๋ามจ้องวังทาน เหิงเมิ มินนาน อันได้กึ่งวันไขว่ตึงมา เจ้าป้อนาขวาดฮู้ ก็รีบไปสู่ผันผาย เซาะต๋ามสายน้ำแม่ บ่เมินแก่นำนา หันหนูนาค้างอยู่ตี้แก้วกู่เกาะดอนทราย ต้าวหอจันทร์ผู้เป๋นป้อ ฟังกำส่อเสนา ตังมารดาแม่น้าใจ๋หยาบจ๊า ดาเมื่อมอดกั๋นไปรอดไผผาน ป้อนาก็รีบเอาออก นำปิ๊กปอกคืนมายังตี้อยู่เดิมมา จายจาวนานี่ไส้ต๋ายเกิดใหม่หลายตี้หลายหน อกุศลตี้ได้สร้างบ่ห่างร้างหายหนี แล้วเกิดเป๋นหน่อมุนีจาตินี้ บาปตี้หนูจี้มาตัน ต้าวหอจันทร์ผู้เป๋นป้อ ฟังกำส่อเสนา ตังมารดาแม่น้าใจ๋หยาบจ๊า ใส่โต้ษมีบ่โหดนำนา ขีขาจ๋ำพวกก้านำหน่อล้าหอใจ๋ ใส่แปไหลน้ำกว้าง ดังกล่าวอ้างไขมานี้แลนา ตะโต มหาสัตโต อันว่าพระมหาสัตว์เจ้าบุญจุมปุราชกุมารกัณฑ์พานดงหนาผู้เฒ่า เข้าป่าเศร้าหายต๋า ก็ปาแมวคำขา ผีจ้านเตียวสอดดั้นดงรี หน่อมุนีกึ๊ดแล้ว คะนิงสอดไปในใจ๋ ว่ากั๋นจักปิ๊กไปคืนสู่ ยังตี้อยู่เมืองต๋น ต๋นบุญเรืองป้อเจ้า ก็ไม่เอาโกธา ต๋นมารดาแม่น้า ก็ป๋องข้าตึงวันตึงวัน ก๋ำสังมาตันจักลาก หื้อได้จากมาไก๋ ควรตัดสินใจ๋ไปนา บ่จักว่าคืนหลัง หน่อพุทธังยอดซอย กึ๊ดขะค้อยหลายประก๋าน มีใจ๋ผานไม่หมาด น้ำต๋าหยาดปังลง เตียวเข้าดงป่ากว้าง ต๋ามก๋รรมตี้ได้สร้างเดิมตี ถูกมาลูกไม้มีหลายหลาก ต๋ามใจ๋หากจักกิ๋น พ่องก็หล่งลงดินยายหยาด ส้มและฝาดสูนกั๋น พ่องก็หวานมันจื้นจ้อย คือขนุนห้อยใจ๋ลาม กล้วยตีบคำเหลืองอ่อน มีจุบ่อนดงรี หมากเกวียนมีหลายแหล่ หมากไฟแผ่เป๋นสาย ต๋าเสือยายหมากเต้า หมากอับเต่าเป๋นแถว หมากกับแมวเป๋นหมู่ หน่วยอยู่ดงแดง สองจอมแปงหน่อไท้ ดันป่าไม้ดงนา ขึ้นดอยผาหลืบจั้น ลางเตื้อดั้นลงเหว ป่าไม้เขียวน้อยใหญ่ ลางเตื้อไต่ลงน้ำ ลางเตื้อก็ย่ำดินแดง ต๋าวันแลงย่อนห้อย จักลับเหลี่ยมน้อยดอยผา หน่อพุทธาหนุ่มเนา ปาปี้เจ้าแมวคำ นอนก๋างดงดำป่าไม้ มืดเสี้ยงไขว้ไพศาล แหงนผ่อบนต๊องฟ้า มีแต่เมฆฟ้าดำหนา ฝนก็ตกลงมาบ่ขาด ลมปั๊ดวาดมาซ้ำ หนาวยิ่งล้ำปอสั่น ดูกจ๋นปอลั่นไปใน หน่อหอใจ๋ยอดซอย ก็กล่าวถ้อยขียากับแมวขุนคำปี้เจ้า ว่าสองเฮานี้เล่าสังเคืองขี แม่ก็มาต๋ายหนีภาคหน้า มาเป๋นกำพร้าอยู่ดงผาน สายวงศ์วานปาปู่ปี้น้องอยู่เวียงใจ๋ ต่างก็สุขใจ๋จื้นจ้อย เราสังมาต่ำก้อยอนาถา มีปิต๋าป้อเจ้าก็บ่เหมือนคนหนุ่มเฒ่าหญิงจาย กันแม่บ่ต๋ายกล้าพราก เตี้ยงบ่ลำบากตกผาน หน่อโพธิญาณน้อยนาถ ยินไม้หมาดมองใจ๋ ล่ำลิล่ำไลหลายแหล่ว่าแม่เอ๋ย แม่เอ๋ย แม่เป๋นเจ้า สังมาด่วนเข้ามรณา ลูกบ่นำหน้าจักใหญ่ กำมาไขว้เติงตาน แม่ได้ดับขันธ์ไปก่อน ละยังลูกน้อยอ่อนหอคำ ลูกบ่นำจักแผ่แตนคุณแม่เป๋นสายใจ๋ โบราณไขกล่าวจี้ว่าคุณแม่นี้หลายหลาก คือมีมากล้นฟ้าหลายยิ่งกว่าสากล แม่เมื่อมอนกาก้อยดังเรือน้อยนาวา สู่กงกาแม่ใหญ่อาจล้มไขว้ก๋างหน ตุ๊กข์ทาลนมากล้ำ เตี้ยงจ๋มน้ำวำวาย แม่เฮาต๋ายนิสัยละเฮาไว้ตังสอง ตุ๊กข์มาป๋องไม้หมาด อยู่บ่เหือดขาดคืนวันแลนา ว่าอั้นแล เจ้าหน่อแก้วตะรงธรรม ก็ไขกำตานเล่าไว้ ขิงซึ่งเจ้าเตวดา ว่าสุนันตุพรโต เตวสังขายโย ดูราเตวดาตังหลายเหยมวลหมู่ อันรักษาอยู่กู้พิมานในดงดานป่าไม้ พับเสียงไขว้จุมปู ขออินดูตั๋วข้า อันได้พรากหน้ามาไก๋ หลงดงไพรป่าไม้ ขอเตปะไท้จี้จ้อง หื้อเตียวต้องไปดี หน่อมุนียอดซอย ระริมลาละอาริร่ำถ้อย หลายประก๋านในหิมพานต์ป่าใหญ่ ดังเสียงไขว้เย็นวอย ตั๋วบนดอยเถื่อนทอง บ่มีเสียงร้องอันใด สองสายใจ๋ยอดซอย ยินอ่อนม้อยหลับไป ก็มีหั้นแลนา ปุณณติวเส กันรอดวันรุนรุ่งเจ๊า อาทิตย์ปุ้งเรืองไร้ สองสายใจ๋หน่อหนาว ก็ลงจากเก๊าลุกขา ดั้นดงนาป่ากว้าง ต๋ามกรรมตี้ได้สร้างเดิมอ่อน เตียวดงดอนดันป่า ลางเตื้อกว่าลงห้วย เหวลิ่งจ้วยผาจัน 10 วันจะจวบไขว้ ก็ไปปะใส่ตูบน้อย มุงคาย้อยปังลง อยู่ก๋างดงป่าเศร้า หันสองเฒ่าคนผานกระตำก๋านอยู่สร้าง เจ้าบุญกว้างจุมปู กับแมวตั๋วองอาจขนใส เตียวเข้าไปจิ่มใก้ ยอมือไหว้อัญจุลี จ๋าอู้กำดีตานเล่า ซึ่งสองเฒ่าคนผานว่า สองข้าหลานแมวน้อย ได้ต่ำก้อยเครื่องขี หลงดงรีป่าไม้ บ่ฮู้ใต้บ่ฮู้เหนือ ป่าจุดเจือตกออก บ่ฮู้ด้าวขอกแดนใด ขออาศัยยังจอด หื้อหายหิวหอดมายหาย ขอตายายปู่ป้า จุ่งอินดูข้าคนผาน ปั๋นอาหารข้าวน้ำวัตถุพร่ำต๋ามมีแล้ว ไขว่าตี้บอกเล่า ตั้งแต่เก๊าเดิมมา หื้อสองขาป้าปู่ได้พร่ำฮู้ต๋ามราย ก็มีหั้นแลนา อาทะ ในกาละนั้นเล่า สองข้าเฒ่าคนผาน ฟังหน่อโพธิญาณกล่าวถ้อย ยินต่ำก้อยขี้หมอง น้ำต๋านองย้ายหยาด บ่ได้ขาดลำไหล แล้วก็จ๋าไขกำไปตานต่อว่า ดูราเจ้าน้อยหน่อเด็กขา ปาแมวมาเป๋นกู้ เข้ามาสู่เรือนเรา จุ่งฟังเอาถ้วนถี่ เราจักจี้ไขจ๋า ว่าสองเรารานี่เล่า บ่มีลูกเต้าในต๋น ตุ๊กข์อับจ๋นกั๋นอยาก หาเลี้ยงปากต๋ามพาน กั๋นว่าหลานหน่อเน่า บ่ใค่เต้าเมือเมือง ย้อนกำเคืองแม่น้ำ ป๋องจักฆ่าเอาต๋าย อย่าได้หมายไปสู่ยังตี้อยู่แดนใด จงอดใจ๋อยู่ในป่ากับปู่ป้าคนผาญ เป๋นดังหลานลูกเต้า ปันเหมือนดังแมวเจ้าขนคำ ก็อย่าหนาหนำไปจาก กึ๊ดจักพรากราหนีเด็ดเต๊อะว่าอั้น ตังสุดตวาในกาละนั้น พระตี้ไหว้จุมปุราช ฟังโอกาสไขจ๋า แห่งสองขาผู้เฒ่า คะนิงเล่าไปใน ก็มีใจ๋จื้นจ้อย ปาแมวน้อยผู้เป๋นปี้ เข้าไปตี้เกหา ส่วนสองขาขี้ไร้ ก็เอาลูกไม้หัวมาน นำมาปั่นยื่นต้อนเจ้าน้อยอ่อนบุญมี แล้วก็ไขว่าตี้กล่าวต่อว่า ดูราเจ้าน้อยหน่อบุญหนา เราอนาถายากไร้ เซาะสอดไส้หากิ๋น ขุดต๋ามดินหาเผือก เซาะไส้เลือกหามัน ต๋ามดงตันป่าไม้ บ่ห่อนได้เครื่องขี่ เถิงบ่มีหลายหลาก ใจ๋นั้นหากสุขเจยบาน บ่ใจ๋หาญหยาบจ๊า วิ่นบาปก้ามัวดำ ใจ๋เป๋นธรรมบ่ขาด มีศีลธรรมรักษา โบราณจ๋าแต่ไท้ ไขกล่าวไว้เป๋นหมาย ว่าคนญิงจายลางพ่อง อยู่ในห้องเกหา สูงสุดต๋ากำฟ้า มีใจ๋ต่ำกว่าดินดาน พ่องตกผานกั้นอยาก ตุ๊กข์ลำบากอนาถา อยู่เกหาเรือนต่ำ ใจ๋นั้นซ้ำสูงหลาย คนญิงจายโลกใต้ มีพร้อมไขว้ในโบราณกล่าวจี้ หากแม่นตี้ต๋ามคำ ดูราเจ้าบุญนำกิ๋นกู้ อยู่กับป้าปู่ดงไพร จุ่งคะนิงในตั้งต่อว่าเป๋นดังป้อคุณนา ดังมารดาแม่เจ้าปู่ป้าเฒ่าสองขา ไขขียากล่าวถ้อยมีบ่น้อยหลายประก๋าน หื้อเจ้ากุมารจุมปุราช ลางเตื้อผันเข้าป่า เอาแมวกวาดตวยไป สอดดงไพรห้อมห้วย ได้หยวกกล้วยตองปี๋ หน่อเห็ดมีผักไม้ อันกิ๋นได้นำมาตกแต่งดามื้อข้าว สู่สองเฒ่ากิ๋นกั๋นเป๋นนิรันดร์จัดจาย บ่เว้นไว้วันใด สองเข็ญใจ๋ปู่ป้า รักเจ้าหน่อหล้าเหลือหลาย เป๋นดังสายหน่อเนื้อ อันสืบเจื้อในต๋น หน่อตัสปนน้อยอ่อนอยู่ในบ่อนเกหา กับสองขาขี้ไร้ อยู่อายุได้จ๋น 17 ปี๋ บ่กึ๊ดหนีพรากหน้า ไปอยู่กว่าแดนใด ส่วนแมวขนใสนั้นเล่า บ่โศกเศร้าเคืองขี มีตั๋วบีดีอ้วนใหญ่ ลางเตื้อไต่ผายผัน เข้าดงตันสอดล่า หาซากสัตว์ป่ากวางฟาน อันต๋ายผลาญกั๋นอยาก หรือเป๋นซากเสือหมี ซากราชสีห์หมาใน ต๋ามดงไพรป่าไม้ กั๋นหาได้นำมา หื้อหน่อพุทธาหน่อเนา กิ๋นกับข้าวแลงงาย ส่องบุญผายปี้น้อง อันอยู่แห่งห้องดงดาน กับสองผานผู้เฒ่า สุขค่ำเจ๊าคืนวัน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุแมวขนคำ พวกถ้วนสามก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องพญาแมวขนคำ ผูกตี้สามก็ได้จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็พอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้ต้านพญาสุทัศนะ ได้สั่งหื้อเอาลูกตังสองไปใส่แปไหล นะ ไปใส่แปไหล ต๋ามกำยุยงของป้อของเมียน้อย พร้อมกับเมียน้อย หลังจากตี้เอาลูกตังสองคือขัตติยะกับแมวขนคำไปไหล บ่เมินบ่นานก็เกิดพายุนะ ในขณะตี้แปไหลเกิดพายุลม ฝนตกห่าใหญ่ ฝนมาปกตกมาลมแฮงตวยแหม สองปี้น้องไหลไปต๋ามกระแสแม่น้ำ ในตี้สุด สองปี้น้องก็ไหลไปแตก แปแตกไปคนละตี้คนละตาง ร่างก็ไปปะใส่ ไปปะตี้ดอนทราย ไปต๋ายล่ะ สองปี้น้องต๋ายไปอยู่ตี้ดอนทราย ฮ้อนไปเถิงองค์อินทร์ พญาอินตาอยู่บนเฟื่องเบื้องบนก็ฮ้อนตี้นั่ง ส่องลงมา โอ้ หน่อโพธิสัตว์เจ้าได้ฮับความลำบาก ได้สิ้นจีวิต ก็ได้ลงมาโผดมาผาย ถะแลงเป๋นคนเฒ่า เอาน้ำต้นกันตีมาหดมาหล่อยังสองปี้น้อง เมื่อเอามาหดมาหล่อเรียบร้อยแล้วก็ได้สติปิ๊กฟื้นขึ้นมา ตี้หน่อพุทธา คือเจ้าขัตติยะกับแมวขนคำ ได้ฮับความวิบากกรรม ได้ฮับวิบากกรรมตี้ได้ถูกแปไหล ก็ด้วยกรรมวิบากของหน่อโพธิสัตว์เจ้าในอดีตชาติ ในชาตินึ่ง หน่อโพธิสัตว์เจ้านี้เกิดเป๋นจาวนา เกิดเป๋นจาวนา ได้ออกไปนา ทีนี้ไปปะใส่ฮังหนูนะ ฮังหนูอยู่ตี้ตะฝั่งอี้เต๊อะ เอาไม้ตั้งฮังหนู หนูตั๋วแดงๆ ตกลงในน้ำ หนูเกิดลูกใหม่ไว้ในฮัง ป้อนาเอาไม้ไปซุกไปตั้งในฮังหนู หนูนั้นก็ยังบ่ใหญ่บ่น้อย ก่ำลังตั๋วแดงๆ บางตั๋วก็ตกไหลน้ำไปต๋ามกระแสเนี่ย ไปต๋ามกระแส ด้วยกรรมวิบากนั้นบ่หายไปไหนเน่อ ป้อออกศรัทธาญาติโยมตังหลาย ป้อนาได้เกิดมาเป๋นเจ้าขัตติยะ กรรมมาสนองหน่อโพธิสัตว์เจ้า ได้ฮับกรรมดังกล่าว เมื่อสองปี้น้องได้สติปิ๊กคืนมา ได้ไปในเมือง ได้เข้าไปในเมืองก็กั๋วป้อบุบตี๋ล่ะ กึ๊ดในใจ๋ เอ้ย เฮาจะปิ๊กไปในเมืองก็กั๋วป้อยังโขดยังไหม้อยู่ แถมบ่ปอเมียน้อยก็อาจจะบุบจะตี๋เฮาได้ ก็เลยแมวขนคำพร้อมด้วยเจ้าขัตติยะ โอ้ เฮาเดินไปตังหน้าดีกว่า เข้าป่าเข้าดงไป เข้าป่าเข้าดงไปต๋ามกรรมวิบากของเฮาเต๊อะ เดินไป ไปปะสั่งสองป้อเฒ่า สองป้อเฒ่าแม่เฒ่า ปู่ย่า ในตูบน้อยมุงคา โอ้ ว่าสองเฒ่าก็อินดูลูกตังสอง ได้กิ๋นข้าวก็บ่ได้กิ๋นข้าว อินดูสงสาร สองกุมารได้เล่าหื้อเฒ่าสองเฒ่าฟัง น้ำต๋าจุปอไหล ป้อเฒ่าแม่เฒ่าสงสารจ๋นน้ำต๋าไหล ฮับเอาสองปี้น้องมาอยู่เป๋นลูกเป๋นหลาน สองปี้น้องก็ได้จ้วยสองเฒ่าทำเสาะว่าหากิ๋นหาหัวมันลูกไม้ จ๋นอายุจ๋นปอได้ 17 ปี๋ โอ้ 10 กว่าปี๋อยู่กับสองเฒ่า ตี้อยู่กับสองเฒ่าในป่า สองเฒ่านา ทีนี้จะขอกล่าวเถิงนางภากิยะอันเป๋นเมียน้อย ป๋องจะฆ่ายังเจ้าขัตติยะและแมวคนคำ ยุยงเอาหื้อป้อพญาเอาไปป่อย ต่อมานางภากิยะเมียน้อยก็เกิดลูกออกมา ลูกของนางก็คือนางเกสี นางเกสี จ๋นอายุได้หลายปี๋ ก็มีลูกแหมคนนึ่ง มีลูกสองคน นางภากิยะเมียน้อยนี่นะ เป๋นคนใจ๋บาปอาธรรมเฮย เป๋นคนตี้อิจฉาริษยา กั๋วลูกตั๋วเองบ่ได้ดี มีลูกขึ้นมาสองคน คนแรกจื้อว่านางเกสี คนตี้สองจื้อว่าไชยราชกุมาร ไชยราชกุมารเนี่ยเป๋นคนปาลาก้าหยาบ ด่าแผวเสนาอามาตย์ ชอบดื่มสุรายาเมาเป๋นอาจิณ ลูกของนางภากิยะนี่นะ เป๋นคนขี้คร้านตวยแหมะ อู้ อยู่ในหั้นสะปะ เป๋นคนขี้คร้าน ชอบเล่นก๋านพนัน ดื้อด้าน ใผบอกใผกล่าวบ่ใค่ฟัง เป๋นคนอันธพาล ส่วนนางเกสีผู้เป๋นปี้ของเจ้าไชยราชเนี่ย เป๋นคนดีเนี่ย มีกำกึ๊ดกำอ่าน กึ๊ดว่า เออ เหตุใดป้อพญาจึงเอาลูกตังสองไปใส่แปไหล ลูกนางเกสีเป๋นคนใจ๋บุญ นึกเถิงว่า เอ๊ะ ป้อเฮายังมีใจ๊อารมณ์ ใจ๊ความโมโหโกธา บ่กึ๊ดบ่อ่าน ทั้งๆ ตี้เป๋นลูกตั๋วเก่าแต๊ๆ เอาไปใส่แปไหล เออ ก็ถือว่าเป๋นปี้อ้าย แต่เป๋นอ้ายต่างมารดา เป๋นลูกของนางปทุมมา นางก็มีความอินดูสงสาร ปอกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องพญาแมวขนคำต๋อนตี้ 3 ก็ได้จบลงเพียงแค่นี้นะ ปอกศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามช่วงตี้ 2 ในชั่วโมง ในหลังจาก 6 โมงป๋าย ก็จะได้มาฟังในต๋อนตี้ 4 วันนี้อยู่กั๋น 2 ชั่วโมง อยู่กั๋น 2 ชั่วโมง เวลาตี้เหลือนี้ ปอกศรัทธาญาติโยมตังหลาย ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ ปอกศรัทธาญาติโยมตังหลาย 081 289 8992 ตี้ได้เตสน์เตสนาจบลงไป ใผฟังอยู่ตี้ไหนพ่อง ได้ฮับผลก๋านฮับฟังเป๋นอย่างใดพ่อง ตี้ได้ฟังตางเฟซตางไลน์ก็ดี มีหลายต้านหลายคนตี้ได้ฟังในตางเฟซ ตี้ได้แสดงผลก๋านฮับฟังในตางเฟซตวย ก็ต้องขอขอบคุณอนุโมทนา ตังพระคุณเจ้าตวย ตังศรัทธาญาติโยมตวยตี้มาฟังตางเฟซตางไลน์ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เนาะ ปอกศรัทธาญาติโยมตังหลาย 081 289 8992 เจริญปอน ครับ กราบไหว้สาครับต้าน โอ้ ขอเจริญปอน พ่อบุญธรรม ฟังชัดเจน ครับผม ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ โอ้ หนาวก่อตังเวียงป่าเป้า มี บุญแล้วก็มีกรรมอยู่เนาะ โอ้ กรรม ยังมีกรรม สร้างวางเลย มันเป๋นของตี้บ่หนีบ่ป๊น ปอกศรัทธาญาติโยมตังหลาย ขนาดแม่นขี้หนูตั้งหนูเนาะ เออ เกิดมาก็ได้โดน หนู อย่างนั้นแต๊ หนูนั้น เนาะ ไหลน้ำไปเฮ้ย โดยวิบากกรรมดังกล่าวยังบ่หายเนี่ย ไปทำหยังไว้มันถึงจะมาตวยหา โอ้ เช้าวัน นักแก่ เนาะ มันเป๋นเงาต๋ามตั๋วแต๊ๆ ได้โอกาสมันก็จะ ครับ ครับ ได้เลยอะ วิบากกรรมตังหลาย ขอบคุณพ่อบุญธรรม อย่างนี้บุญก็ถึงมีกรรม ถึง นั่นแหละ มันเว้น ถึงได้เนาะ แม่นละ ขอบคุณพ่อบุญธรรมเน่อ ครับ ครับ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า โทรมาจากไหน วันหน้าเปิ้นใค่จะปะกั๋นแหมเนาะ โทรมาจากไหนก่อ เวียงป่าเป้าเจ้า บ้านโป่งหนองเจ้า โอ้ บ้านโป่งหนอง เจ้า บ่เกยปะกั๋นสักกำเต๊อะเนาะ ปะกั๋นบางเตื้อเจ้า โอ้ มันไปไหนก็บ่ได้ มันจะไป ใค่ไปขนาด โอ้ ก็ เออ เป๋น อัน เจ้าเป๋นมะเร็งอะ อั้นกา โอ้ เจ้า ปันหอมปันหาย มีบุญหยัง มีอันก๋านมีงานหยังก็ฝากป้อบุญธรรมไปเอาเจ้า โอ้ ขอบคุณเน่อ เจ้า บุญรักษา วันนั้นก็มีเจริญปอน มีศรัทธาหลายท่านได้ฝากซองมา เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่คำนวณเจซ้อน แม่คำนวณเจซ้อน เจ้า เฮ็ดต๋ามแนวตางอยู่ ฟังชัดเจนดีเนาะ ตี้เจซ้อนอะ เจ้า ชัดเจนจัดดีเจ้า โอ้ ดีละ ดีละ ขอบคุณ อยู่ตี้ไหนก็ฟังชัดเจนดีเนาะ เจ้า บุญรักษา วันนี้ ได้ฟังตึงสองต๋อนเลยเนาะ โอ้ วันนี้ได้ฟังสองต๋อนรวด เจ้า โอ้ เจ้า เดี๋ยวฟังแหมกำเน่อ เจ้า กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เออ แม่ล่าตาดีดู โอ้ แม่ล่า เมินน่ะบ่หันโทรมา แม่อุ๊ยล่า เจ้า แม่อุ๊ยล่าสบายดีเนาะ เจ้า สบายดีแล้วเจ้า โอ้ สบายดีแล้ว ดีละ สบาย บุญรักษา แม่ฟังทุกวันจันทร์เน่อ โอ้ ดีละ ดีละ ฟังทุกวันเน่อ วันจันทร์ วันพุธ โอ้ ดีละ ฟังไปเรื่อยๆ เทศน์ตี้โดยนางแก้ววันตี้ 11 นี่แม่ก็ฟังเน่อ โอ้ ได้ฟัง โอ้ บุญ เป๋นบุญ ได้ฟังทุกรายก๋าน หันฮูปโดย ฮะ หันฮูปโดยเจ้า เออ หันฮูปแล้วเนาะ เออ เปิดวันค่ำวันนั้น วันโดยนางแก้ว โอ้ ขอบคุณ ขอบคุณแม่อุ๊ยเน่อ แม่อุ๊ยล่า มาจากลี้ ขอบคุณเน่อแม่อุ๊ยเน่อ ท่านสบายดีแล้วเนาะ สบายดี แม่อุ๊ยก็สบายดีเนาะ เจ้า โอ้ แม่อุ๊ยอายุ 90 ป๋ายแล้วหยัง 98 แล้วเจ้า โอ้ 98 โอ้ จะได้ 120 ป๋ายปะนะ เออ อยู่ดีมี จะแผ่ว เออ เออ 98 เลยว่า 98 ไปเดี๋ยวนี้ 98 ละ จะแผ่ว 120 อยู่เนี่ย เจ้า เออ สาธุเจ้า อยู่ดีมีสุขเน่อแม่อุ๊ยเน่อ บุญรักษา แม่อุ๊ยล่า เจริญปอน โอ้ กราบไหว้สาเจ้า โอ้ ขอบคุณแม่หลวงเน่อ วันนั้นฝากซองบูจากัณฑ์เทศน์มา ฝากแม่พินนะคะ เออ ฝากแม่พินมา เจ้า ไปปะกั๋นตี้งานศพแม่อุ๊ยอวน เจ้า ขอบคุณแม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ขอบคุณเน่อแม่หลวงเน่อ เจ้า บุญรักษา บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาท่านครู โอ้ ป้อหนานกา ครับ ป้อหนานประเสริฐ วันแดงน้อยนั่นครับ ตี้ประจ๋ำครับ ชัดเจนดีครับ ตี้น่าน ม่วนดีเนาะ ตี้น่านฟัง เข้าใจ๋ง่ายครับ ตี้น่านฟังชัดเจนเนาะ ครับ โอ้ โอ้ ฟังเป๋นข้อเตือนสติ ข้อเตือนสติ เออ ฟังไปเรื่อยๆ เต๊อะ พระธรรมเตสนา ท่านพระครูอยู่ดีมีสุข โอ้ เช่นเดียวกั๋น เช่นเดียวกั๋นเน่อ ป้อหนานเน่อ ป้อหนานประเสริฐ ป้อหนานประเสริฐ ครับ เออ บุญรักษา ขอบคุณเน่อ ป้อหนานเน่อ ครับ ขอกำลังใจ๋ครับเน่อ เจริญปอน เจริญปอน